เกิดอิหยังขึ้น มือถืออ้ายหลายหมื่นบาท ดับย้อนการเล่นน้ำมื้อวานนี้ มันคืออุบัติเหตุ ลืมอีหลี สบายดี เอฟซี แฟนคลับของอ้ายสกุณาพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค มาพบมาพ้อกันคลิปนี้เป็นเรื่องราวบ่ค่อยดีปานใด ถือว่าเป็นข่าวร้ายสำหรับผู้เป็นพ่อผู้เป็นแม่ ท่านผู้ชมเอ้ย เนาะ ถือว่าเป็นข่าวร้ายอีหลีสำหรับบอสนก พงศกร เพราะว่าเมื่อ 39 นาที เห็นทั้งบอสนก พงศกร ออกมาโพสต์เคลื่อนไหว มื้อวานนี้นี่ คันถ้าผู้ใดติดตามการเคลื่อนไหวของอ้าย การลงหลิ้นนอกหลิ้นน้ำเนาะ หลิ้นบานาน่าโบ๊ท หลิ้นเฮือนพอคันแพ หลิ้นสไลด์ดอกสไลเดอร์ ก็จะได้เห็นมีคลิปคลิปหนึ่งหลุดออกมา อ้ายฮ้องขึ้นว่าโทรศัพท์อยู่ในนี่ แล้วมันกะตัดไปเลย วิดีโอนั้นตัดไป แต่พวกเจ้าฮู้บ่ คิดว่ามันจะบ่เป็นเรื่องใหญ่ ก็คิดว่าโทรศัพท์รุ่นนี้มันกันนงกันน้ำได้บ่แม่นติ เนาะ มันกันน้ำได้แม่นตั๊ว คือโทรศัพท์ของอ้ายใช้นี่มันบ่แม่นไอโฟน 17 ตอนปีที่แล้วได้ยินข่าวว่าเอฟซีแฟนคลับจองไว้ให้แล้วหั่นบ่ อันนี้ข้อยบ่แน่ใจนะ ปกติแล้วคันโทรศัพท์ไอโฟนนี่ ว้าย มันอยู่น้ำได้เลิกประมาณเมตร 50 แม่นบ่ อยู่ได้นานเกือบ 30 หรือว่าเป็นชั่วโมงพุ้นนะ แต่บ่เข้าใจว่าเป็นหยังมันจึงพังไว หรือว่าเป็นโทรศัพท์เครื่องอื่นหรือบ่เนาะ เมื่อ 39 นาทีนี่บอสนก พงศกร ออกมาเคลื่อนไหวแล้วนี่เนี่ย แล้วเพิ่นเขียนโพสต์แล้วเพิ่นก็แท็กไปหาลูกสาวได้ เพิ่นเขียนว่าไปถึงแพ ใส่ชูชีพปุ๊บ ฮีบวิ่งไปกระโดดน้ำปั๊บ โทรศัพท์บ่เอาออกจากถุง ล่าสุด โทรศัพท์ตุยเย่ ลืมหรือจงใจ อีลิงน้อย บาดเนี่ย ทุกคนเอ้ย สรุปรวมแล้วเหตุการณ์นะมันเกิดขึ้นแต่มื้อวานนี่พุ้นเนาะ มื้อวันพักวันผ่อน พ่อพาลูกสาวไปหลิ้นน้ำหลิ้นใน ไปฮอดปุ๊บ ส่งก็บ่ทันเปลี่ยน เสื้อก็บ่ทันถอด ใส่ชูชีพแล้วก็กระโดดลงไป สไลเดอร์เขามีหม่องให้ลงก็บ่ลง เขามีฮางลีนให้ลงนะ อ้ายกระโดดตู้มลง โดดตู้มลง โดดก็ยังบ่ฮู้เมื่อใด ลอยอยู่หั่นประมาณนาทีพุ้นแหละ กุมจะขึ้นมาใหม่ จึงรู้สึกว่าโทรศัพท์อยู่ในถุงส่ง อ้าว บาดเนี่ย แล้วคลิปก็ตัดไปเท่านั้น ล่าสุดก็คือ พ่อนก พงศกร ออกมาเคลื่อนไหวเป็นที่เรียบร้อยแล้ว โทรศัพท์เครื่องนั้นดับปุย แต่ว่าบ่ได้เห็นน้องอ้ายออกมาโพสต์เคลื่อนไหวแต่อย่างใด ท่านผู้ชม ยังบ่เห็นอ้ายโพสต์เคลื่อนไหวเทื่อเนาะ แต่ว่ารอท่าเบิ่งก็สิมีการเคลื่อนไหวจากอ้ายอยู่ดอก ก็ขอให้มันซ่อมได้ซะท่านผู้ชมเนาะ ปกติแล้วส่ำนั้นน่าจะซ่อมได้อยู่นะ ฝีมือของช่างไทยก็ถือว่าเก่งอยู่ คันว่าซ่อมบ่ได้ก็ พ่อนก พงศกร ก็คงจะซื้อตัวใหม่ให้ลูกสาวอยู่ดอกเนาะท่านผู้ชมเนาะ เอ้า รายละเอียดให้ทุกคนไปชมวินาทีน้องอ้ายลืมโทรศัพท์มือถือกระโดดลงเล่นน้ำ ไปชมพร้อมๆ กันเลย มาหยังนี่ ไอ้มาส่งซื้อไอ้เมนอนได้บ่ ฮะ ทุ่มหนึ่งจังสิมาหับ ประมาณนั้น ประมาณใช้รถเนาะ นี่เราอยู่ที่ อะไรอย่างวะ ทะเลถาบ ทะเลถาบ ทะเลถาบทุ่งกุลานะครับ ไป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  ไปค่ะ แอะแอะ วันนี้เราอยู่ทะเลสาบทุ่งกุลานะครับผม เล่นน้ำ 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 เอาเลยสิ ก็แค่ ใจเย็น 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 เอาเลยสิ ยังไม่ลง อะไรอ่ะ ยังไม่ลงหรอก อ้าว กูบาดสิฮันเห็น อ้าว ใส่ล่ะ ทะเลสาบทุ่งกุลาครับผม อีแหนบโดดกว่าหมู่แล้วพี่น้อง เห็นแล้วบ่ทุกคน FC แฟนคลับ หรือว่าเห็นมื้อวานนี่เห็นอ้ายว่า รักหนูไหม ไปถามแม่ปานดำคำคูณ และแม่ปานดำว่าฮัก อ้ายก็ไห้ไฟน้ำหูน้ำตา บ่แม่นเป็นเพราะโทรศัพท์เพเพราะลงเล่นน้ำนี่บ่ ท่านผู้ชม FC แฟนคลับเอ้ย บอสนกเอามาโพสต์ 42 นาที คนกดไลค์ 1,400 กว่าครั้ง คอมเมนต์เป็นร้อยกว่าคอมเมนต์ได้ เดี๋ยวไปอ่านคำคิดคำเห็นเบิ่งดู แม่ประกายดาวคนแรกเลย จงใจว่าซั่นเด้ ว่าอ้ายจงใจลงว่าซั่นเด้ ผู้ต่อมาก็บอกว่าน้องเป็นคนขี้ลืม ลืมง่าย เห็นขยันลืม เหมือนน้ำหอมตอนที่เอาลงจากรถ หาบ่เจอ ให้น้องเก็บเงินซื้อเองเลย เพราะจะได้ฮู้ว่าของทุกสิ่ง กว่าจะได้มามันต้องฮู้ว่ายากแค่ไหน น้องจะรู้คุณค่าของมัน ไม่มีโทรศัพท์จะเป็นอย่างไรเนาะ คนน้อยของพ่อจ๋า สงสัยน้องคงลืมคนชอบน้ำ ว่าซั่น คอมเมนต์ต่อมา สงสัยอยากได้เครื่องใหม่ 17 ต้องเข้าแล้วพ่อจ๋า อ้าว แสดงว่า iPhone 17 บ่เข้าเทื่อบ่ แสดงว่า FC แฟนคลับบอกว่าจองไว้ให้เรียบร้อยแล้ว ตั๋วอ้ายบ่นี่ ข้อยละนึกว่าอ้ายได้ 17 ตั้งแต่ต้นปีพุ้นแล้ว บ่แม่นติ เอ้า ก็ว่ากันไปท่านผู้ชม กันน้ำได้ ว่าซั่นเด้ คนนี้ว่า รีบเล่นน้ำ หล้ามักน้ำพ่อจ๋า ว่าซั่น คอมเมนต์นี้บอกว่า อยากเล่นน้ำจนลืมแหละ อยากได้ของใหม่มาก ใช่ไหม ว่าซั่นเด้ค่ะ หล้าน้อยผู้น่าฮัก ลืมค่ะ ว่าซั่นเด้ ซื้อ iPhone 17 ให้ลูกจ๋าเลยครับ ว่าซั่น ป๊าโธ่ สงสัยอยากได้โทรศัพท์ใหม่จ้า อีหล้าลืมจ้าพ่อจ๋า ลืมย้านบ่ได้ลงน้ำ นางฟ้าโตนน้ำ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้ว เครื่องที่น้องอ้ายใช้ปัจจุบันบ่แม่น iPhone 17 ทีแรกข้อยก็คิดว่าได้แล้ว เพราะว่าได้ยินข่าวๆ ว่า FC แฟนคลับจองให้ทั้งพ่อทั้งลูกคนละเครื่อง แล้วว่าคือบ่ได้ iPhone 17 ปานนี้ สรุปรวมแล้ว ต้มกันหรือบ่ อันนี้บ่แน่ใจ แต่ว่าถึงอย่างใดก็ตามเนาะ หน่วยนี้พังไปแล้ว มาเบิ่งว่าไผจะซื้อโทรศัพท์ใหม่ให้อ้าย หรืออ้ายจะซื้อเอง ก็ต้องให้กดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ให้ดีก็แล้วกันเนาะ ไผเห็นแล้วอยากส่งกำลังแฮงใจให้อ้าย ส่งผ่านช่องเจบ่าวลาวได้ทางใต้คอมเมนต์ ไผกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ขอให้ร่ำให้รวย ขอให้ถูกหวยเบอร์ใหญ่ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี